안녕하세요 유튜브 시청자 여러분. 오늘은 25살의 백발 우또 스피노라로 시작하도록 하겠습니다. 영국인 대영 제국 기사단 소속 국왕 헨리 8세의 밀령을 받아 제국 발전을 위해 에스파냐 선박의 납포를 감행한다 라고 되어 있습니다. 좀 보시면 그래도 여기 수염 보시면 수염은 검해요. 머리 염색한 거라고 생각하시면 될 것 같아요. 왜냐면 25살의 백발은 조금 아닌 것 같아요, 제 설정도. 하지만 하얗다는 거는 뭐 진실이긴 하죠. 그렇지만 한번 재밌게 한번 즐겨보도록 하겠습니다. 참고로 이 캐릭터가 난이도가 상당히 높아요. 그래서 지금 제가 사실은 한두 번 정도는 했는데 너무 어려워서 전 하드코어로 하니까 하여튼 시작을 해보도록 하겠습니다. 몽 스피노라로 하겠습니다. 역시 저는 몽이죠. 자, 시작. 역시 음악 좋고요. 자, 시작하도록 하겠습니다. 빨간 장화를 신었습니다. 네. 하얀 머리 앤 이런 느낌이에요. 스피노라님, 아까 험상궂게 생긴 사람이 와서 당신을 만나면 왕궁으로 출두하라고 전화를 하던데요. 그건 PC 길버트 감독관일 거야. 그런데 내게 무슨 용건이지? 한번 가보겠습니다. 똑같은 거라 제가 또 읽게 되는 거예요. 하지만 즐겁게 기쁘게 한번 해보겠습니다. 뭘 꾸물거리고 있는 게냐? 폐하께 무례하도다. 죄송하지만 지금 바쁩니다. 꾸중은 아련을 마친 뒤에 듣기로 하지요. 칫, 건방진 애송이 녀석. 하지만 웃는 것도 지금뿐인 줄 알아라. 오, 어서 오너라. 오늘 그대를 부른 것은 다름이 아니고 너를 믿고 부탁할 것이 있어서다. 어서 말씀해 주십시오. 군함을 쥐해 주었으면 하는 것이다. 군함이라고 하셨습니까? 그렇다. 그대가 알다시피 우리 신성한 잉글랜드 왕국을 위협하는 대국이 있다. 에스파냐 말씀입니까? 그렇지. 에스파냐는 신대륙에 가져온 거대한 불을 배경으로 전 유럽을 석권하려고 하고 있다. 우리 잉글랜드 왕국도 그 사실을 묵인할 수만 없게 되었다. 그래서 왕국 발전을 위해 강력한 함대를 조직하려고 한다. 장래에 그대를 왕실군 총사령관으로 임명하겠다. 그 때문이라도 지금은 해양에 나가 실력을 닦아주었으면 한다. 분에 넘치는 영광이옵니다. 그럼 그대에게 무기와 사라커가서를 하사하겠다. 그리고 임무 수행이 있어 그대가 행동하기 쉽도록 자기를 수여하겠다. 오늘부터 그대는 자기를 칭하도록 하여라. 각별한 배로 감사합니다. 자금은 필요한 대로 청구하도록 하여라. 뒷일은 길버트에게 맡겨놓았느니라. 기대한다. 예. 배는 조선소에 준비해 두었다. 내겐 가분할 정도의 배지. 그리고 유수한 인재를 한 명 딸려주겠다. 질문 있냐? 자금을 준비해 주십시오. 우수한 실력을 가진 너다. 금화 300립이나 있으면 충분하겠지. 고작 그걸로 무엇을 하란 말입니까? 게다가 폐하께서는 윤택한 자금을 준비해 두었다고 하셨습니다만 불평을 늘어놓지 마라. 그것도 많을 정도니까. 옛다. 폐하의 인정을 받을 정도니까 틀림없이 훌륭한 성과를 올려줄게 틀림없겠지. 그럼 창피를 당하지 않도록 열심히 분발하거라. 그렇죠. 자, 조선소에 가볼게요. 배를 인수하러 왔다. 몽님이시군요. 기다리고 있었습니다. 이쪽입니다. 근데 이런 배를 도대체 무슨 목적에 쓰는 겁니까? 에스파냐와 일전을 벌일 거라고 한다면 어떻게 생각하나? 농담이겠죠. 요즘은 상선도 이것보다 나을 겁니다. 그리고 배 이름은 부탁받은 대로 심블튼이라고 해뒀습니다. 정말로 괜찮겠습니까? 얼간이라는 이름으로? 길버튼 놈, 무슨 그따위 녀석이 다 있담. 자, 이거 승무원 비율 조정해서, 승무원을 좀 해서 15명으로만 하고요. 승무원 비율 조정할게요. 이게 운항요원이 10명이에요 나머지 파수로다 넣고요. 됐습니다. 당신이요? 날 고용하려 한다는 용기 있는 어르신애가? 내가 길버팅이 말한 항해사냐? 꽤나 거드름을 떠는군. 뭐 좋겠지. 원한대로 환영회를 열어주겠어. 술집에서 기다리고 있겠네. 자식이. 빨간 장화 갑니다. 빨간 장화에 하얀 머리 갑니다. 네. 오는 게 너무 느리니까 도망친 줄 알았지. 그래, 내 환영회는 언제 시작하는 건가? 어이, 다들 들었나? 이놈이 자기를 환영해달라는군. 뭔가 착각하고 있는 게 아닌지. 내가 언제 너를 제독으로 인정하겠다고 했던 게야. 그렇다면 내가 인정하게 만들어주지. 내가 다른 사람으로도 너는 이길 것 같다. 자, 싸워볼게요. 친다. 맞받는다. 친다. 맞받는다. 친다. 맞받는다. 친다. 맞받는다. 친다. 맞받는다. 친다. 걷어낸다. 걷어낸다. 친다. 맞받는다.
자, 이겼죠? 아니네, 얘가 이겼네? 당신 꽤 제법인데? 너도 내 이름 마슈, 당신을 제대로 인정하겠어. 그럼 오늘부터 너는 내 부관 이 없겠지? 물론입니다. 네, 라울피치 고용할게요. 10원짜리니까. 그리고 로렌스도 고용하겠습니다. 여기 있죠. 얘는 50원이면 적당한 것 같습니다. 40립? 고맙네. 40립. 아이씨, 그새 바로 50립 올려달랍니다. 여기서 제가 운을 좀 올리고 갈게요. 이 빨간머리, 아니요, 빨간머리가 아니라 빨간장아 하얀머리 우도는 운이 상당히 나빠요. 그래서 좀 올려줄 필요가 있습니다. 자, 공식 있죠? 반반씩 계속 기부하는 거. 50원 기부하고 25원, 그 다음에 12원 기부하고 6원 기부하고 4원 기부하고 1원 기부하고 1원 기부하고 1원을 기부합니다. 전체 다 기부했어요. 아마 운은 상당히 좋아졌을 거고요. 이렇게 운을 올리는 겁니다. 예. 모르시는 분들은 참고하시면 좋을 것 같아요. 자, 아줌마 나와주세요. 아, 맞다. 깜빡할 뻔했다. 진짜 깜빡할 뻔했다. 대출이 얘가 그 자기가 있어서 대출이 가능합니다. 많이 나와요. 대출이 한 11,000원 나오니까 이걸로 검을 좀 바꾸고 갈게요. 제 돈은 일단 받으러 나왔습니다만 도대체 어디로 가실 예정이죠? 그럼 나도 지금 그걸 생각하고 있던 중이야. 적 정찰하는 게 어떻겠습니까? 좋은 생각이다. 그럼 세빌리아로 향해 챔로를 잡자. 세빌리아는 남남서 방향이었지 아마? 세빌리아로 가는 항로에 관해선 제게 맡겨주십시오. 자, 우선 지금 바로 안 가고 검을 사고 가겠습니다. 1기토밖에 없어요. 얘는 할 수 있는 게. 안토니 샤리가 있죠. 이게 10원짜리죠. 얘도 이거 10원짜리잖아. 오케이. 솔직히 프란베르크를 사고 클레어모를 사고 싶은데 돈이 부족해요. 브로스도 사도록 하겠습니다. 그래도 B급이에요. A급보다는 좀 부족해도 이 정도 급이면 괜찮습니다. 자, 출발해볼까요? 저는 적을 감시하던 게 아니었습니까? 네. 이제 바로 가야 돼요. 세빌리아로. 제가 아까 이 세빌리아로 안 가고 리스본 가서 애들 태우고 갔다가 그 이벤트가 안 일어나더라고요. 그게 일어나야 금방 깰 수 있거든요. 왜냐면 갤리온을 갖고 시작할 수가 있어요. 보시면 아십니다. 네. 뭐야? 뭐야, 오늘은 휴일인가? 아니요, 가게를 열긴 열었지만 손님이 안 와서요. 아니, 어째서 손님이 안 온다는 말인가? 조선소에 에스파니아 무적 함대 배치할 최신 예함이 진수식이 열리거든요. 그것을 한눈에 보려는 사람들로 온 마을이 시끌벅적하답니다. 최신 예함이란 그렇게 굉장한 배인가? 현재 기술상 그 배보다 뛰어난 배는 없을 테죠. 네, 가보겠습니다. 최신 예함은 아직 항구에 도착하지 않은 모양이군. 그러면 뭐 여관 한번 가보고 술집도 한번 가볼게요. 제 돈이 여기입니다. 여기 썩 기분이 좋아 보이는데 마슈? 오래간만에 마시는 술이라서요. 제 돈이도 같이 마십시다. 제 돈에 꼭 한번 물어보고 싶었는데 제동이나 되는 분이 어째서 저런 꼬물배를 타고 있는 겁니까? 그게 아무리 해도 감독관인 길버트경의 질투를 한 모양이야. 그 녀석의 눈에는 내가 국왕의 자리를 빼앗으려고 획책을 꾸미고 있는 것으로 보이는 게지. 칫, 길버트 녀석이 짓이 없습니까? 그 녀석 생긴 대로 음험한 놈이군요.
어이 다들 이쪽을 주목해줘. 이 몽제독의 배를 타고 싶은 자는 손을 들어. 예. 소리가 작아. 다시 한번. 예. 예. 마슈, 내 폐기에 있는 행동 기쁘지만 저 보잘것없는 배에 이렇게 많은 인원에 수용될 리가 있겠나? 그렇다면 큰 배로 수중에 넣으세요. 잠깐만, 이 정도의 인원을 수용하려면 갤리온급 선박이 있어야 돼. 자, 그럼 최신야함을 수중에 넣읍시다. 최신야함? 지인 수식을 받쳤습니까? 군함 말입니다. 그 배라면 해적 따위는 상대도 안 되겠죠. 재밌는 얘기군. 에스파니아 선박으로 에스파니아를 쳐부순단 말이지. 바로 그겁니다. 재밌는 발상입니다만 가능하리라고는 도저히 생각되지 않는데? 다들 나를 따르라. 어이, 너희들 멋대로 어디 가느냐? 오케이, 따라가 볼게요. 몽주동이 갑자기 없어져 버리다니 정말 사람을 놀라게 하는군요. 아니, 이 술주정뱅이가 무슨 소리를 하고 있는 거야? 바로 널 찾고 있었던 게 아니냐? 그건 둘째치고 다들 목에 길게 빼고 기다리고 있었어요. 제동님, 이놈이 새로운 기함입니다. 최신예암? 너희들 좀 전에 경호병들을 봤지? 아까 이 나라의 여사관이 배를 훔쳤다고 총출동해서 어디론가 가버렸다고요. 카탈레나나 저기죠. 그리고 나머지 놈들은 단단히 묶어서 선박창고에 가두었었죠. 그렇지만 정말 바보 같은 여자죠. 같은 값이면 새 것을 훔치는 게 좋을 텐데. 술주정꾼은 경멸해야 마땅하지만 어쨌든 절호에서 찬스구나. 마시고 수고했다. 전원 올라타라. 좋아, 이 틈에 와서 출항하자. 아이고, 머리가 아파. 마슈, 겨우 깼냐? 뭡니까 이 배는? 잠깐 안 본 사이에 근사해졌네. 너 기억하고 있지 않은 거냐? 바로 내가 이 배를 손에 넣은 거야. 키키, 정말입니까? 게다가 선장님 뒀더니 금화가 만입이나 나오는 게 아니겠냐. 그덕분에 이제 겨우 행동을 할 수 있게 됐어. 그렇다면 먼저 길버트의 코를 납작하게 해줍시다. 그 녀석 옛날부터 마음에 안 들었답니다. 재밌겠는데? 자, 어우, 배가 가질 않네요. 뭐야? 불악을 발견했네? 좀 이따 갈게요. 바로 전쟁이 일어날 거기 때문에 두시죠. 지금 좀 마음에 걸리는 일이 뭐냐 마슈. 사실은 이 항구에 입항하기 전까지 항해하는 동안 죽 뒤를 쫓아오는 상선이 한 척 있었어요. 눈치채지 못했는데 단순한 우연이 아닐까. 나도 처음엔 그렇게 생각했지만 이 항구에 입학하는 것을 확인한 뒤 되돌아가 버렸답니다. 미행이라. 이 사실이라면 그건 아마 에스파냐의 패거리일 것이야. 만일에 대비해 배의 장비를 가능한 증강시켜 놓는 게 좋지 않을까요? 자, 방어력 비고 플레이트 메일. 자, 이걸 하나 사도록 하겠습니다. 플레이트 메일. 됐어요. 그리고 쇼소드를 팔게요. 팔고, 여기까지 멀리까지 왔네요. 운항용은 45고요. 그 다음에 파수는 5%만 됐어요. 없네요. 이 나가면 바로 전쟁이 있을 거예요. 제동님, 에스파니아 추격대입니다. 이 배를 돌려달라는 거겠죠. 놈들에게 채만 있을 테니까 이곳에서 우리들을 괴멸시키려는 게 분명해. 싫다 싫어. 배 한 채를 가지고 눈에 불을 켜고
저는 자기 위치로 지금부터 판매함대와 교전하겠다. 네, 교전합시다. 역시 플레이트 메이드네요. 네 척의 배를 갖고 왔고요. 돈 좀 될 것 같아요. 네 척이면. 이번엔 내 놈의 승리다. 하지만 조국이 언젠간 내 놈의 한 대를 쳐부술 것이다. 언젠간 반드시. 돈 못해줬죠 지금. 하드레더 팔게요. 아 진짜 하드레더. 아 잠깐만. 선언? 적재 비율을 좀 변경을 해볼까요? 아 안되는구나. 내가 넣어버렸어. 하루가 지나버렸어요. 어우. 야 금기 13개예요 지금. 네덜란드랑 들려가지고 고용하고 가겠습니다 애들. 아 잘하네 코펜하겐으로. 아 진짜. 하이레딘이죠. 조심해야 돼요 저는. 너도 10원짜리잖아. 20원에 태워서 갈게요. 그리고 저 엄청 하이레딘이에요 저거 지금 보니까. 베네치아 있으면 베네치아 바로 사도록 하겠습니다. 베네치아가 있다면. 역시 없네요. 베네치아가 있으면 좀 속도가 빨라서 저 제낄 수 있을 거예요 저 친구는. 암스테르담에 판코사나 아니면 누가 있을 것 같은데. 코넬레오트 슈텐인가 걔가 있나? 얘가 있구나. 10원짜리 50원? 왜 이렇게 비싸? 30원. 진짜 별로 쓸모없는 친구긴 한데 그냥 선장 많으면 좋으니까 납할 때.
아우 좀 엄청 빨리 와요. 아 도망가겠습니다. 도망. 영국 함대랑 같이 싸워주면 좋긴 한데 도망가니까 그냥 쟤도 도망가네요. 헨리 왕자가 저를 찾았다고 했죠. 베네치안 갤리어스 있으면 갤리어스로 움직이는 걸로 할게요. 아 없다 갤리언. 아유 바로 밤이 돼버리냐. 오 어서 오너라. 그대와 라스는 시작부터 들고 알았다. 그래서 말인데 그대의 가능성을 다보고 사명을 내리겠다. 제노반에 있는 이탈리아 총독께 이 친서를 전해드리고 오너라. 해주겠지. 알겠습니다. 알아서 하라는 거죠. 자 우선 대출은 갚도록 할게요. 대출은 이자가 높아서 빨리 상환하는 게 좋아요. 됐어요. 상환했습니다. (72) 아니 77인가? 지금 영국 전함대가 있어서 아마 좀 그게 있는 것 같아요. 저 하이레딘이죠. 에스파냐? 나 앉아봐. 잘됐다. 너도 앉아봐. 오케이. 별 필요 없는 애들 앉아볼게요. 여기 혹시 베네치안 갤러스 있는지 한번 보고 가겠습니다. 아무래도 수도니까 사람이 있을 수도 있을 것 같아요. 없네. 아까 지금 위에 플라네스 갤리로 해서 얘는 잡을게요. 에스파니아 함대가 있었거든요. 뭐야? 영국인들을 출입을 금지한다고? 지금 에스파냐가 지금 선포한 거죠 저한테? 에스파냐인데 바르셀로나 항해. 없네요. 뭐 구형 좀 하려고 했더니만 사람이 없네요.
지금 하이리드 만나도 항복하면 돼요. 마르세유 왜냐면 지금 돈이 없구나. 전볼 돈이 없어요. 세차례 페탈리티? 아침은 돼야 될 것 같아요. 돈을 제가 다 입금해버리는 바람에. 큰일났네. 은행이 없으면 안되는데. 그쵸, 여기 은행 있죠. 얘가 아마 포술이 있을 거예요. 있죠, 포술. 여기도 잘하면 베네치아 갤러스 있을 수 있을 것 같고, 또 베네치아 갤러스 있으면 그거를 끌고 다닐게요. 왜냐면 속도가 그나마 좀 빨라요. 그게. 그래서 이 갤리오는 속도가 느려서. 오우, 사람 엄청 많죠. 니콜로 스테파노 쓸만한 애들은. 피상에 람조 있고요. 람조, 장람조. 베네치안 갤러스가 없네. 뭐 하시는 거지? 네. 여기 술집이 어디 있을까요? 피사의 탑이 옆에 있고. 베네치안 갤러스가 700 공업가치가 700 이상 되는 곳에서만 나올 거예요 아마. 여기 데는 안 나오고 절대로.
달태 10원짜리죠. 이스탄불 같은 데 가면 그 아테네 가서 존슨 고용하고 안소니 존슨 고용하고 그 다음에 이스탄불에는 잘 안 팔 거예요. 제가 알베자스 했을 때도 베네치아 길에서 바로 보였거든요. 안손이 있죠. 26회. 어우, 아주 착한 친구야. 부선장을 마슈, 수족항이라는 안손이. 경리주문 라울로 할게요. 속도 아예 안 나올까요, 여기는? 와, 상하가치도 엄청 높네, 여기는. 있죠, 베네치아 킬러스. 역시 얼마인지 좀 볼게요. 아마 그냥 금괴 다 빼고 그 출금한 다음에 아예 그냥 저거 사도록 하겠습니다. 누가 있는 거지 지금? 알베르 스키티치가 있네. 아, 40네. 알았어, 줄게. 판코사가 여기 있네요. 이건 10원짜리잖아. 20원에 고용하는 걸로 하고. 자, 그 다음에 은행에서 돈 좀 찾도록 하겠습니다. (54,039) 54,040으로 살게요. 자, 이름은 토트넘으로 할게요. 네. 넘 선호는 400명 다 탈 수 있게 하고 무게는 안 싫고요. 됐어요. 바깥서는 그냥 팔도록 하겠습니다. 돈이 없으니까. 아니, 이거는 그냥 보관할게요. 나중에 에스파냐한테 돌려주도록 하겠습니다. 팔면 돈은 되긴 되겠는데 그래도 바깥수 맡겨놨고요. 제 운세 한번 볼까요? 인생 행운을 가지고 계시는군요. 그냥 행운까지만 올라갔나봐요. 완전 좋은 행운까지는 안됐고, 얘가 워낙 운이 안 좋은 애라서.
이게 함선이 60명이 필요하네요. 자, 오스만이죠. 에스판에 전화되네요. 좋네. 울과리 잡고 갈게요. 울과리. 아, 저보다는 좀 검이 좋네요. 베네찬 갤러스 무적이죠. 아, 안돼. 납포해야 돼. 팔아야 된단 말이야. 도망가지 마. (550) (275죠) 그럼. 에스파냐, 저도 제가 좀 곧 박을 거예요. 수리. 에럴즈 플레이트를 곧 사야 될 것 같아요. 에럴즈 플레이트가 30군개니까 금방 먹을 것 같습니다. 네. 혹시 베네치안 갤러스 하나 더 있으면 2개를 사서
하나 식량 보급하는 걸로 하고. 아, 아이린이에요. 붙으면 안 돼요. 쟤랑 붙으면 큰일 나요. 에스파냐 전원도 있었는데 어디 갔지? 저 위로 갔네요. 이게 잠깐만. 에스파냐 전원도 있었는데 저거네요. 페드로 나발로. 저는 잡으러 갈게요. 아이 참. 뭐 뚜까팩인가? 페드로 나발로. 내가 한번 이겼죠 얘. 뭐야? 뭐야? 아, 검술이. 막았어. 막았어. 와, 당장 검이랑 좀 바꿔야 되겠어요. 아, 진짜 이렇게 어렵다니. 검도 사야 되고, 그리고 갑옷도 사야 될 것 같아요. 지금 보니까 중요한 건 지금 갑옷인 것 같아요. 에럴지 플레이트. 에럴지 플레이트가 얼마였더라? 30, 금괴 30개일 거야 아마. 270 맞나? 275구나. 뭐야, 기양하려고 했더니 때마침 들어온 게 2시 들어왔어요. 제가 혹시 아이템 가게 한번 가보겠습니다. 그도 쓸만한 아이템이 있는지. 제 돈이 목이 타지 않습니까? 술이다가도 마시고 싶은 거였다. 정말 술을 좋아하는 녀석이야. 이거 필요 없어요. 아, 사로니카항에서 포르투갈 면세층을 파는구나. 아, 뭐 굳이 살 필요 없죠. 제가 지금 뭐 할 일이 없으니까. 어디 자리에 앉으시다. 네. 조선소에 가겠습니다. 팔아야 되니까 배를 다.
아, 금괴 30개예요. 나리, 소문 들으셨습니까? 이 마을의 교육소 부분에 유령이 나온다는 소문입니다. 나리께서 팔림도 좋아 보이니 가서 좀 봐주시지 않겠습니까? 조선소라 그랬죠? 아, 교육소라 그랬구나. 잠시만요. 제돈이 어떻게 된 겁니까? 어서 가게 안으로 들어갑시다. 아니, 잠깐 기다려봐. 창고 쪽에서 무슨 소리가 나는 것 같은데? 제돈이 그만둬주세요. 저는 그런 종류의 얘기엔 약하답니다. 아무래도 마음에 걸리는데 좀 살펴보자. 혹시 많은 건 여전하군. 마슈, 이쪽으로 와봐. 저쪽에 큰 자루 하나가 끔찍거리고 있어. 아, 도깨비다. 침착해, 마슈. 아무래도 살아있는 것이 자루 안에 들어가 있는 것 같은데? 날뛰지 마라. 지금 곧 빼내줄 테니. 뭐야, 두 녀석이 밧줄에 묶여있잖아. 보안이 뱃사람 같은데. 살려줘. 어이, 거기 있는 녀석들, 어서 밧줄을 풀어줘. 이 녀석들 도움을 청하는 주제에 건방지기는. 자루에 도로 넣어줄까? 당신네들 거기서 뭐라고 있는 거예요? 누구냐 넌? 그 두 사람은 내 동료예요. 당신 주안의 부하죠. 칼을 뽑아요. 상대가 되어드리지. 잠깐, 뭔가 오해를 하고 있는 모양이군요. 나는 단지 이곳을 지나가던 중이었을 뿐이요. 이 두 사람에게 물어보는 게 좋을 거요. 그게 정말이에요, 사누드? 예. 제동님 면목 없습니다. 누가 이런 짓을? 주안의 소행이죠? 정확히 말하면 주안이 아닙니다. 항해사로 옥고에게 당했습니다. 그것이 말입니다. 워낙 강해서 상대로 맞설 수도 없던데요. 그러고 보니 소문에 들은 적이 있군요. 그 영감 옛날엔 호걸 로꼬라고 불렀다고요. 너 그런 얘기는 더 빨리 해줬어야지. 뭐 어쩔 수 없는 일이잖아요. 나도 그렇게 강할 줄은 미처 생각도 못했으니까. 할 수 없죠 뭐. 어서 일어나세요. 쫓아도 소용없을 테지만. 저는 카타리나 에란초라고 해요. 좀 전에 실례는 용서해주세요. 내 이름은 몽스피노라. 영국 설악산을 지휘하는 사람이요. 무슨 깊은 사연이 있는 것 같은데 들려주지 않겠소? 그렇군요. 그럼 2시간 후에 주점으로 와주세요. 2시간 후에요? 무사정이 있는 것 같군요. 가자, 주점으로. 아직 안 온 모양이네요. 조안이라고 하는 남자를 추적하고 있는 모양인데, 제동님, 제 기억이 틀림없다면 조안이라는 녀석은 포르투갈에서도 가장 유력한 귀족 페레로가의 아들입니다. 즉 금수저죠. 페레로가라. 레온 페레로는 우수한 항해자였지. 적으로 돌리면 골치 아프겠지. 이 마치 이 사람이 45살 정도처럼 되어 보여요. 왜냐면 25살밖에 안 됐거든요. 조안이랑 7살 차이밖에 안 나요. 근데 아버지 세대 같은 느낌이죠. 나이를 표시를 잘못한 것 같아요. 40세를 25세로 한 건 아닌가 라는 생각도 한번 해봅니다. 많이 기다리셨죠? 죄송해요. 아닙니다. 나도 막 오는 길이었습니다. 놓쳐버렸어요. 그놈들 언젠간 다시 반드시 내 손으로 죽여줄 테요. 에란초 아닌가요? 카탈리나라고 불러도 좋아요. 그럼 카탈리나, 왜 그들을 쫓고 있는 거요? 원수니까요. 원수? 오빠와 친구의 원수죠. 놈들이 비열한 방법으로 살해했어요. 그러니까 내가 원수를 치는 거예요. 어떤 수단을 써서라도 페레로가의 인간들을 모두 쳐 죽이고야 말겠어요. 기분이 착잡해지는 얘기군. 그렇지만 나로서는 저 고명한 페레로가가 그런 짓을 했으리라고는 생각 안 되는데? 당신이 믿던 안 믿던 내게 있어서 진실은 하나뿐이에요. 나는 복수를 위해 조국까지 벌었어요. 이제 와서 돌이킬 수는 없는 일이겠죠. 게다가 내겐 충성을 맹세해준 동료가 있어요. 지금도 배 안에서 나를 기다리고 있답니다. 당신에게 너무 많은 말을 한 것 같군요. 이만 실례하겠어요. 카탈리나, 뭐예요? 복수를 한 다음엔 어떻게 할 셈이요? 그런 먼 장래의 일은 모르겠어요. 그럼 언젠가 다시 만나게 되길. 저런 여자는 죽어도 아내로 맞아오지 않군요. 상대가 들어오면 상대편에서 먼저 거절하겠지. 자, 이스탄불 한번 더 가볼게요. 아, 저 하이레든이에요. 지금 쫓아오네. 아, 베네치아 기를 수 없네. 항상 예금을 수시로 하고 다니겠습니다. 예금. 한 5,000원 정도는 빼고
왜냐면 식량을 채워야 되니까요. 은행이 다 있으면 좋은데 없는 데가 더 많아요. 저 하이레드는 아니었네. 아, 괜히 쫄았네. 씨. 여기는 은행이 없을까요? 아, 이래서 돈을 좀 찾아다녀야 되는구나. 은행이 다 있는 게 아니라서 좀 그렇긴 하네요. 아, 은행이 없네. 씨. 베네치아 갔다 갈게요. 베네치아 가면 베네치아 게러스 한 개 정도 있겠죠. 베네치아인데. 아, 베네치아 갤리어스가 베네치아에 없네요. 여관이 밑에 있었던 것 같은데, 여기는. 여관이 어딨어. 아, 너무 넓어요. 술집은 보이는데 여관이 안 보여요. 베네치아에도 누가 있죠? 나오세요. 페르난 핀톤가 걔가 하나 있을 거예요. 맞죠? 용기에는 자신 있답니다. 용기에 자신 있다 그러면 포수를 갖고 있겠죠. 아, 70렙. 페르난 핀트. 뭐 포술도 없는데 용기에 자신 있다 그러네. 날짜가 바뀌었으니까 베네치안 갤리어스가 있는지 보겠습니다. 없네요. 하이레딘 피할게요. 쟤는 에스파네 상선대. 에스파네는 다 적이죠 지금 무조건.
산선대인데 폭탄을 갖고 있어요. 신기하네. 네 대죠. 살려줘. 이런 곳에 죽기 싫어. (25명) (40명) (30명) 아, 저도 공격해야 되는데. 플레이트 살 수 있을 것 같은데요. 지금 에러즈 플레이트 사러 가겠습니다. 에러즈 플레이트. 에스파냐 전함대. 마르틴 9네요. 제가 잡을게요. 돈 좀 벌고 가야지. 하이레딘까지 왔어요. 도망가야 돼요. 하이레딘은 못 이기죠. 큰일 날 뻔했어요. 하이레딘 씨.